এ বেইমান, ফোনটা রাখ। ও আচ্ছা, আজকে দেখি আপনারে বড় গরম গরম লাগে, কাহিনি কিতা? চাচা, কিচ্ছু কউক্কা। আসসালামু আলাইকুম, প্রিয় দর্শক, মনাই টিভি, আপনারা মনাই টিভির লগে থাকবা। আমরা সুন্দর সুন্দর কাজ করলাম, কইরা মনাই টিভি দিই। আর মনাইরে, মন্তাজরে, মতই আপনারা আরো কথা মায়া করেন, আমরা জানি। লাইক দিবা, শেয়ার করবা, আর আমরা আসসালামু আলাইকুম। বিষয় হইছে কি, আমার মতই ভাইর আইজকু কাম করিয়া বেশি গলা গলা হয়ে গেছে। একটা তো আপনারা জানেন, পাইন ছাড়া বিচারারও চলে না, আমারও চলে না, বুঝছেন নি? পাইন ছাড়া আমরা অচল, বুঝছেন নি? তো আপনারা দেশ বিদেশের সবাইরে জানাই রমজানের শুভেচ্ছা। আপনারা সব ভালা আছেন? আলহামদুলিল্লাহ, আমরাও ভালা আছি। এগু হইল কি আমার নিজর personal YouTube channel. এগুত অনেক সময় অনেক জাত ভিডিও পাইবা, আমরা কিতা করলাম, কই আছি, কই যাইরাম, বুঝছেন নি? কই খাইরাম। ওই তো আজকে আইছি ইফতারও কাজ শেষ করিয়া, শুটিং শেষ করিয়া। কই তাইলে আপনারারে দেখাই, গত কাইলও দেখাইছি, আপনারা আজকেও দেখাই যে আমরা ইফতার করলাম, কিলান করলাম, না করলাম। আপনারা হইলা কি আপনার ভক্তবৃন্দরে, আপনারা যারা আপনারা ফ্যামিলির মানুষ মনে করেন, আমরাও মনে করি আপনারা আপনার ফ্যামিলির মানুষ। একটু হইলে কি আমার personal YouTube channel, মনাই TV YouTube channel, এগুলো আপনারা like, comment, share এবং সাবস্ক্রাইব করিয়া লগে থাকবা এবং কোন জায়গাত কিতা করলাম আপনারা সবাই দেখতে পারবা। অতএব এগু কিতা করতে হইবে, সাবস্ক্রাইব করতে হইবে। এবং আমার হইলে কি পার্সোনাল ফেসবুক আইডির নাম হইলে কি মেহেদি খান ফাহিম, ইংলিশে মেহেদি খান ফাহিম। এবং আমার টিকটক আইডি আছে মনাই মিয়া এবং মেহেদি খান ফাহিম টিকটক আইডি, আপনারা ফলো করবা, আমারে পাইবা এবং আমার মতই ভাইয়ে মাতবা। আজকে ইফতারটা কে করাইছে? আমরা ঈশা মিডিয়ার ইউটিউব চ্যানেলের কর্ণধার শাহেদ মুশারফ কটাই মিয়া ভাই আইতা পারছইন না, আর একটা দাওয়াত প্রোগ্রাম থাকায়, অতএব আমরা আইছি। আরো আছলা আমরা আর্টিস্ট অকল, এরা কাজ শেষ করি করি অনেকে গেছইন কি, অনেকে এখনো আইরা, বুঝছইন নি? তোমার মন্তাজে মাতিব। ভাই, মিঠাই লইয়া মাইর করবা না, আপনে কিচ্ছু কউক্কা। আসসালামু আলাইকুম। আশা করি সব ভালা আছেন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আসলে রমজান মাস অনেক রহমতর মাস, বরকতর মাস। আসলে খুব দিনটা খুব ভালা যায়। ওভাবে টানিস না। ভাই, আশা করা যায় আমার বন্ধু মনাই মিয়া। আপনারা মেহেদি খান ফাহিম আর উর্ফে মনাই মিয়া। মনাই মিয়া। সকলে আর কি তানরে সাপোর্ট করবা। আর আমরা বন্ধু তো এরা সব সময় আছে। চ্যানেলটা মনাই মিয়া, মনাই টিভি, মনাই টিভি ও ইউটিউব চ্যানেলটা আপনারা সকলে সাবস্ক্রাইব করবা, শেয়ার করবা। আর তো মাঝে মাঝে যে আড্ডা দেই, ওটাও কইবা। মজায় তো মজায় মজায় জিন্দেগি। নাটকও যে খালি তো নাটকও দেখলাম, আমরা কিতা করলাম, কোন জায়গায় কি আমরা চলাফেরা, এটা দেখতা না নি, বুঝতা চাই। যখন আমার আব্দুল্লাহ কিছু বোঝাই। আর ক্যামেরার ঘরে কে, ইখান কইলা না? ক্যামেরার ঘরে আজ আইরাম, আব্দুল্লাহ ধরো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আজকে আমরা ঈশা মিডিয়ার কাজ শেষ করি ইফতার হইলাম, ইফতার করবো এখন আমরা। আর মূল কথা হইল কি যে আমরা মনাই টিভি, মনাই টিভি না মনাই টেলিভিশন? মনাই টিভি। মনাই টিভি ফেসবুক পেজটার লগে থাকবা, সবসময় মনাইরে পাইবা, আমরা সবরেও পাইবা। হাসি আনন্দ, খুনসুটি সব কিছু। সঞ্জয় ভাই, কিছু কইবা নি? আসসালামু আলাইকুম। আমরা শুটিং শেষ করে আইছি, ইফতার করা। আমরা নাটকগুলো দেখবা, like, comment, share দিবা। আর আমার মনাই ভাইর পেজটা ফলো করবা। ইউটিউব। ইউটিউব চ্যানেলটা। মনাই টিভিটা একটু ফলো করবা, like, comment, subscribe. Subscribe করবা। বালা থাকবা। আসসালামু আলাইকুম। চাচা, কিছু কইবা নি চাচা? আজকে তো মাথা গরম। খুব ক্ষুধা লাগছে, তারপর এখন কথা বলার ওরকম মুড নেই। তারপরে কি বলতেছি, মনাই টিভি খুব সুন্দর একটা নাম। মনাই আশা করে খুলছে, 2 টাকা বিজনেস করবে। আপনারা বেশি বেশি দেখবেন, লাইক দিবেন, কমেন্ট করবেন, শেয়ার দিবেন, আর আমাদের সাথে থাকবেন, আমাদের সাথে থাকবেন। এতটুকুই বলার, আর কিছু বলার নাই। তুমি কিটা ঈশা মিডিয়ার বলো তো? চাচা? ও, আমি একজন মেকআপ আর্টিস্ট, ঈশা মিডিয়া। ঈশা মিডিয়ার permanent makeup artist. এদেরকে আর কি বলবো, মানে, যাকে বলে মায়ার চোখে এবং মায়ায় ভালোবেসে মেকআপ করে সুন্দর করে আপনাদের সামনে প্রেজেন্ট করে। যাকে বলে রূপচর্চা আভিজাত্য ছোঁয়া, সেই আভিজাত্য না, বাটাই তো আমি দেখাই। বউ। ও তেরানি, আপনারা, আমার ভাতিজা বদরুদ্দিন কামরান। তার মা বাপের আছইন, তার মা বাপের আছইন বদর, তার মার আছইন বদর, বাপের আছইন উদ্দিন, আর আমির আছি কামরান, অইলে হে বদর উদ্দিন কামরান। তো আমার খুব মায়ার ভাতিজা, হে ডিওপি, ক্যামেরা কাজ করে, ক্যামেরার পিছনে কাজ করে, অত সময় যে ভিডিও করলো এবং মোবাইলেরও ক্যামেরা কাজ করে, আমরার অরিজিনাল ক্যামেরা কাজ করে, বুঝছইন নি নাটকও। তো তার কথা না কইলে অইতো না, হে যদি লাইট যদি না ধরে তাইলে আমরার ফেস ভালা দেখতা না, হে যদি ক্যামেরা যদি না থাকে তাইলে আমরার ফেস পুরা আন্দাইর অইযিবো, বুঝছইন নি? আস্তাটা দিন এ কষ্ট করে, আমরা না অইলে 5 মিনিট 10 মিনিট গিয়া বইতাম পারি, তারার বওয়ার আর কুনু লাইন নাই। একজন ক্যামেরাম্যানের সব সময় লগে লগে থাকতে অয়, বুঝছইন নি? তো কও চাইন আমার ভাতিজা কামরান, কিতা কররা, ভালা আছো? চাচার ইউটিউব চ্যানেল কিছু মাতো চাইন। আসসালামু আলাইকুম। আর মনাই টিভি যে ইউটিউব চ্যানেলটা আছে, আসলে আমরা তো আর ইলা ক্যামেরার সামনে আইও না, আর ইলা মাততেও পারি না। আর মনাই টিভি চ্যানেলটারে আপনারা সবে সাবস্ক্রাইব করি রাখবা। আর মনাই টিভিত ভালা ভালা নাটক যাইবো পরে, আগে আপনারা মনিটাইজ না দেখবা, সাবস্ক্রাইব পুরা করো, ওয়াচ টাইম পুরা করি দেখবা কথা ভিডিও দি, বুঝছইন নি? ওকে, আসসালামু আলাইকুম। আর ওই দেখউক্কা আমরার মন্ত্রী, তান উপরে আমরা সারা ইশা মিডিয়ার সবর আর কি আশা ভরসা থাকে, তান গাড়িত আমরা থাকি, বুঝছইন নি? তান পাওর উপরে আমরা সব ভরসা। তাইন যদি বেরেকে হজরে যদি বেশ কম করইন, তাইলে শেষ, ডাইল সারা খাইত অইয়া পড়ি যায়, অবস্থা খারাপ অইযিবো। কও বা, কিছু কও, কিতা কিতা, তানরে ডায়লগ কইয়া দেও। ডায়লগ কইয়া দেও। গিয়ার কত তলা কও? কও, সিএনজিত কয়টা গিয়ার? চাইরটা। বান্দো গিয়ারলে কয়টা গিয়ার ফালানি লাগে? বান্দো গিয়ারলে তুলা লাগে 2 নম্বর। এই, এর বাদে কয়টা গিয়ার ফালানি লাগে? বাদে তো 3 নম্বর, বাদে 4 নম্বর। বুঝছি। মোশনও কত তুটিয়ালে গিয়ার তুলো? মোশনও কত তুটিয়ালে? মোশন দুইও থাকি তো তিনও ফালানি লাগে। এই, দুইও তিনও ফালাও না নি? অখন ফলাও যদি চাইর ফালাই দেও, তাইলে কিতা অইবো? ফালাইলে তো সবটা দল অই যিবো। গাড়ি সবটা দল অই যিবো। তাইলে তুমি আমরা লইয়া যখন তুমি আমরা যাও গাড়ি চালাইয়া, তখন কিতা তুমি তুমার মন মানসিকতা কই থাকে? বাড়িত থাকে না রাস্তাত থাকে না গাড়িত থাকে? গাড়িত থাকে। গাড়িত থাকে। যে আমি কিলান গন্তব্যত গিয়া পৌঁছিতাম, এরারে লইয়া, হ্যাঁ? গিয়া পৌঁছিতাম, না নি? আমরার ইশা মিডিয়াত যে কাম কররা ভালা লাগের? হ্যাঁ, আমরার লাগি মায়া আছে? তুমার লাগিও আমরার মায়া আছে। তাইলে সবরে সালাম দোয়া দেও তে। ভালা থাকবা, কও। ইউটিউব চ্যানেলটা কিতা করতা? মনাই টিভি ইউটিউব চ্যানেলে কিতা করতা? Subscribe. Subscribe, like, comment, share করতা। ওকে, ধন্যবাদ, thank you. আমার খুব মায়ার ভাই, অদুত ভাই, বুঝছইন নি? তাইন খুব নিরাই সিরাই মানুষ। অতার লাগি আমরা মাতিলাম, আসিলাম, কয় ফুর্তি করলাম। তাইলে সব ভালা থাকবা, সুস্থ থাকবা। ইফতারর টাইম অইযিবো, আমরা ইফতার করমু। আসসালামু আলাইকুম, বাই।